మన అజయ్ పాస్ అయ్యాడు. మా అబ్బాయి అజయ్ చిన్నప్పటి నుంచి బ్రిలియంట్ స్టూడెంట్. అన్నింటిలోనూ ఫస్ట్ గా ఉండేవాడు. నీకు ఈ జన్మలోనే కాదు, వచ్చే జన్మలో కూడా చదువు రాదు, మార్కులు రావు, పాస్ అవ్వు. వాళ్ళలో ఈ స్పార్క్ చూసే చిన్నప్పటి నుంచి ప్రతి విషయంలోనూ బాగా ఎంకరేజ్ చేసేవాడిని. నువ్వు మురిక్కాలలో దొర్లే పందివి, ఎద్దువి, గాడిదవి. జీవితంలో ఒక లక్ష్యంతో ముందుకెళ్లమని అడ్వైజ్ చేసేవాడిని. రే, మనిషి అన్నాక కాస్తైనా సిగ్గుండాలరా. ఈ రోజు అజయ్ ఇలాంటి విజయం సాధించాడంటే దానికి కారణం వాడి క్రమశిక్షణ, కృషి, పట్టుదల. ఏదో ఒక రోజు వీడు నిన్ను నన్ను రోడ్డు మీదకి లాగి మనం పరువు తీయకపోతే నా పేరు మార్చుకుంటా. వెన్నెల బాలవులే, నా కన్నులు చాలవులే, నా ఎదురుగా నువ్వు నిల్చుంటే ఎదలాగెలే. అజయ్ అంటే మాకు ప్రాణం. నా బంగారు కొండ. బుధవారం చికెన్ బిర్యానీ, గురువారం మటన్ బిర్యానీ పెట్టి మేపడం మా అందరికీ ఎంతో సంతోషం. మెక్కమ్మా, బాగా మెక్కు. ఇంట్లో అందరూ నా మాటే వింటారు. ఆపు నీ సోది. అజయ్కి యజమానురాలి నేనే. మా నాయనమ్మ అయితే మా అమ్మను చిప్పుడుతో కొడుతుంది. ఒక పక్కన ఇల్లు, మరొక పక్కన అజయ్ని చూసుకోవడం నాకు చాలా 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 హ్యాపీగా ఉంది. ఈ రోజు వాడిని వేసేసి జట్లపల్లి జైలుకి షిఫ్ట్ అయిపోతా. నేను చదవాలా? కష్టపడడం ఏంటి, ఈ పాస్ అవడం ఏంట్రా?